హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్ భవానీస్ బ్యూటిఫుల్ హోమ్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. మీరందరూ ఎలా ఉన్నారు నాకు కామెంట్ సెక్షన్ చెప్పండి. ఇంక ఇదైతే దసరా ముందు సండే రోజు వ్లాగ్ అండి. ఇంకా ఆ రోజైతే ఇక్కడ బయట పార్కింగ్లో పెయింట్ వేస్తున్నారు. ఏంటోనండి, అసలు పార్కింగ్లో పెయింటింగ్ అనగానే వర్షం వస్తుంది. ఇంకా ఫస్ట్ డే వేసినప్పుడు కూడా వచ్చింది, ఇంకా లైట్గా పోయింది. మళ్ళీ ఇంకో కోటింగ్ వేస్తున్నారు. మళ్ళీ ఇది వేసేటప్పుడు కొంచెం మబ్బు అయితే వేసింది. మరి వర్షం వస్తుందో లేదో తెలియదు, కానీ మళ్ళీ ఇది ఫస్ట్ కోట్ అయిపోయిన తర్వాత ఇంకొకసారి కూడా వేయాలి, సెకండ్ కోట్. అప్పుడు వేసిన దాంట్లో సగం సగం పోయింది, అందుకే ఇప్పుడు మళ్ళీ కోటింగ్ వేస్తున్నారు. ఇంకా ప్లంబింగ్ వాళ్ళు కూడా వచ్చేసారండి సామాన్ తీసుకొని. ట్యాప్స్, మోటార్ దగ్గర పైప్స్ ఇవన్నీ ఫిట్ చేయడానికి వచ్చారు. ఇంకా అది కూడా షూట్ చేశాను చూడండి. పైకి తీసుకెళ్తున్నారు సామాన్ అంతా. ఇంకా ఇంట్లోనే ఉండి వర్క్ చేయించుకోవడం అయితే చాలా కష్టంగా ఉందండి. ఎందుకంటే ఎంత క్లీన్ చేసుకున్నా ఎక్కడ దుమ్ము అక్కడే ఉంటుంది. అసలు క్లీన్ చేసినట్టే ఉండట్లేదు. ఎందుకంటే జనాలు వస్తూనే ఉంటారు కదండి, వర్కర్స్ వాళ్ళు వీళ్ళు వస్తూనే ఉంటారు. ఇంకా ఎంత క్లీన్ చేసుకున్నా అలాగే ఉంటుందని చెప్పేసి ఈ మెట్లు గినైతే నేను క్లీన్ చేయలేదు. అంత ఒకసారి పెయింటింగ్ మొత్తం అయిపోయాక క్లీన్ చేద్దామని ఇప్పుడు ఉన్న రూమ్ మట్టుకే నీట్గా క్లీన్ చేసుకున్నాము. ఇంకా పైన ప్లంబింగ్ సామాన్ అంతా వచ్చేసింది కదండి, ఆ షూట్ చేయడానికి ఇప్పుడు నేను పైకి వెళ్ళాను. ఒకసారి చూడండి మీరు కూడా. ఇక్కడ సింక్ దగ్గర ట్యాప్స్ ఫిట్ చేస్తున్నారు. అలాగే బాత్రూమ్స్లో కూడా ఆల్రెడీ అయిపోయాయి. వాష్ బేసిన్ కూడా ఒక దగ్గర కూడా అయింది. ఇంకా గ్రిల్స్ వాళ్ళు ఫిట్ చేసే వాళ్ళు కూడా వచ్చారండి. గ్రిల్స్ ఫిట్ చేస్తున్నారు. ఇప్పుడు పైన చేస్తున్నారు, తర్వాత ఇంకా కింద కూడా చేస్తారు. ఇంకా గ్రిల్స్ వాళ్ళు పైన ఫిట్ చేయడం అయిపోయింది, కిందికి వచ్చేసారు. కింద కూడా ఫిట్ చేస్తారు. తర్వాత ఈ డోర్స్కి పక్కన డిజైన్స్ లాగా ఉంటాయి కదండి, పట్టీలు, అవి ఫిట్ చేస్తున్నారు. ఈ గ్రిల్స్ ఫిట్ చేయడం ఏమో కానీ గ్రానైట్స్ అన్నీ క్రాక్ వచ్చేసాయండి. అతనేమో గోడ సన్నగా ఉంది కాబట్టి చేయనికి రాలేదు అని అన్నారు. కానీ మరి అతని మిషన్ ప్రాబ్లమో లేకపోతే అతనికి సరిగ్గా చేయడానికి రాలేదు, కానీ గ్రానైట్స్ అంతా క్రాక్ వచ్చేసింది. మనం ఎంత లుక్ వైజ్ కోసం మనం ఎంత పెట్టుకున్నా ఖర్చు చేసి లాస్ట్కి అదైతే లుక్ అంతా పోయింది. ఒకవేళ వీలుంటే మీకు కూడా షేర్ చేస్తాను ఆ క్రాక్స్ అన్నీ. ఇంక ఈవినింగ్ అయితే నేను బతుకమ్మ చేద్దాం అనుకుంటున్నానండి. ఇంకా బతుకమ్మ పండుగ అయితే సద్దుల బతుకమ్మ అయితే రాలేదు, కానీ ఇప్పుడే బతుకమ్మ ఎందుకు చేస్తున్నాను అనేది నేను మళ్ళీ చెప్తాను. లాస్ట్ వరకు వీడియో స్కిప్ చేయకుండా చూడండి. చూసారు కదండి గ్రానైట్స్ అంతా క్రాక్ ఎలా వచ్చిందో. మీకు క్లియర్గా కనిపిస్తుందో లేదో జూమ్ చేస్తే. ఇంకా సైడ్కి అయితే గోడ కూడా లప్పం పెడతాం కదండి, అది కొంచెం ఊడిపోయింది కూడా. మళ్ళీ దానికి లప్పం వేయించి మళ్ళీ పెయింట్ వేపియాలి. ప్రతి గ్రానైట్కి అలాగే అయిందండి. పైన మాత్రం ఏం అవ్వలేదు, మరి కింద ఎందుకు ఇలా అయిందేమో. ఇది హాల్లో చూడండి, ఇక్కడ కూడా క్రాక్ వచ్చింది. ఇందాక చూపించింది అయితే బెడ్రూమ్లోది. ఇంకా కిచెన్లో అయితే ఏకంగా చిన్న క్రాక్ తోటి ఒక పీస్ కూడా బయటకు వచ్చేసింది. చూపిస్తాను ఉండండి. ఇదిగోండి, ఫస్ట్ ఇదే చేశారు. ఇంకా ఇది బాగా క్రాక్ వచ్చిందని చెప్పేసి మిగతా కొంచెం జాగ్రత్తగా చేశాడు, అందుకే అది లైట్గా క్రాక్ మాత్రం వచ్చింది. ఇదైతే ఏకంగా ఒక పీసే బయటకు వచ్చేసింది. ఇంకా దీన్ని ఇంకేదైనా గమ్ లాంటిది ఏదైనా పెట్టి కవర్ చేసేయాలి. ఇంకా తర్వాత అయితే ఈవినింగ్ ఫస్ట్ డోర్ ఫ్రేమ్స్ ఉంటాయి కదండి, వాటికి పెయింట్ వేసే ముందు ఇదేదో కెమికల్ లాంటిది ఉంది. ఫస్ట్ దీన్ని పెయింట్ చేస్తున్నారు. ఇది మొత్తం ఆరిపోయిన తర్వాత పెయింటింగ్ వేస్తారంట ఫ్రేమ్స్కి. ఇప్పుడైతే కింద హాల్లో డోర్కి వేస్తున్నారు. పైన ఆల్రెడీ వేసేసారు. పైన అయితే మొత్తం 2 డోర్స్కి, అలాగే ఇంకొక విండోకి, కింద 2 డోర్స్కి అంతేనండి. ఫస్ట్ వేసిన తర్వాత పెయింటింగ్ వేస్తారంట. ఇంకా ఈ కిటికీలకైతే అవసరం లేదు కదండి, ఇవి యూపీవీసీ కదా, వీటికి పెయింటింగ్ ఇలాంటి ప్రైమరీ ఇవన్నీ ఏం అవసరం లేదు. ఇంక ఈవినింగ్ అయితే నేను ఇల్లంతా క్లీన్ చేసేసుకొని బతుకమ్మ పేరుస్తున్నానండి.
అసలు ఇప్పుడు బతుకమ్మ ఎందుకు పేరుస్తున్నానంటే మొన్న అమావాస్య రోజు లేను కదండి, నేను ఎంగిలిపూలు బతుకమ్మ రోజు మా మమ్మీ వాళ్ళ ఇంటికాడ ఉన్నాను కదా, అప్పుడు మాకు కుదరలేదండి చేసుకోవడానికి, అందుకే ఇంకా అక్కడికి వెళ్ళిపోయాను. తర్వాత మళ్ళీ ఇల్లు కట్టిన తర్వాత ఫస్ట్ టైం నేను బతుకమ్మ చేస్తున్నాను కదండి, అది మళ్ళీ అష్టమి రోజు చేయడం ఎందుకు అని చెప్పేసి, అష్టమి అంటే మనకి సద్దుల బతుకమ్మ దుర్గాష్టమి రోజు వస్తుంది కదండి, అందుకే అష్టమి రోజు గౌరమ్మ చేయడం ఎందుకని అత్తమ్మ వీలైనప్పుడు ముందు 2 days ముందు ఒకసారి ఎప్పుడైనా చేసేసుకో అని చెప్పింది. అందుకే ఇంకా నేనైతే సండే రోజు చేస్తున్నాను. ఫస్ట్ అయితే ఎవరు ఆర్డర్ కదండి, మళ్ళీ నేను ఒకదాన్ని ఆడితే బాగుండదని చెప్పేసి ఇంటి ముందరనే పెట్టేసి కొంచెం అలా ఇలా తిరిగేసి వెళ్ళి బకెట్లో వేసేద్దాం అనుకున్నాను. కానీ రెడీ చేసిన తర్వాత మా ఎదురుగా గల్లీలో కూడా ఆడుతున్నారని తెలిసింది నాకు. ఇంకా మామూలుగానే ఆడుతున్నారేమో అని అనుకున్నాను, కానీ ఒకసారి వెళ్ళి చూసి వచ్చేసరికి వాళ్ళు కూడా బతుకమ్మ పెట్టారండి. ఇంకా దొరికిందే ఛాన్స్ కదా అని ఈ బతుకమ్మ తీసుకొని ఇంకా నేను కూడా అక్కడికి వెళ్ళిపోయాను, అక్కడే ఆడేసాను. ఫస్ట్ అయితే గౌరమ్మ బతుకమ్మ చేయడం కోసం ఇంకా నేను 2 పెద్ద బతుకమ్మలు ఏం చేయట్లేదు, చిన్నగా ఒకటే, ఎందుకంటే నేను సడన్గా అనుకున్నాను కదండి, బయట పువ్వులు కూడా ఏం లేవు, అందుకే మా వారు వచ్చేటప్పుడు చామంతి పూలు తీసుకురమ్మని చెప్పాను, ఇంకా వాటితోటి పేరుస్తున్నాను. అంటే మనకు బతుకమ్మ పెద్దగా అవ్వాలంటే బంతి పూలు అయితే పెద్దగా అవుతుంది కదండి, ఇంకా అవైతే ఏం తెలియలేదు, జస్ట్ ఈ పూలతోటే నేను బతుకమ్మ పేరు చేస్తున్నాను. ఫస్ట్ చిన్న ప్లేట్లో కుంకుమ పసుపు వేసానండి, తర్వాత ఈ ఆకులు వేసాను, సొరకాయ ఆకులు కూడా వేసుకోవచ్చు, కానీ ఈ నైట్ పూట నాకు దొరకలేదు. ఇంక ఇప్పుడైతే తమలపాకులు వేసాను, ఈ తమలపాకులలోనే గౌరమ్మ చేద్దామని తెప్పించాను. ఇంకా 2-3 ఆకులు ఎక్కువ ఉండేసరికి వాటిని కింద బేస్ లాగా వేసి పేరవడం స్టార్ట్ చేసేసాను. ఇంకా పేర్చిన తర్వాత వెళ్ళి బతుకమ్మ కూడా ఆడేసాను, అది కూడా షూట్ చేశాను, చూసేయండి మీరు. తర్వాత ఇంకా వస్త్రం చేస్తున్నానండి పత్తితోటి. గౌరమ్మ చేసిన తర్వాత వస్త్రం వేయాలి కంపల్సరీ అంటారు కదండి, అందుకే. ఇంకా బతుకమ్మ పేరవడం అయిపోయిన తర్వాత డోర్ ముందట నీరు చల్లి ముగ్గేసి ఒక 4-5 చుట్లు తిరిగానండి. తర్వాత ఇంకా దాన్ని తీసుకెళ్ళి ఎదుటి గల్లీలో ఉన్న బతుకమ్మల దగ్గర పెట్టేసి అక్కడ ఆడేశాను. ఇంకా నేను బతుకమ్మని తీసుకొని ఆడడానికి వెళ్తున్నానండి బయటికి. ఉషా నువ్వు పప్పి కోలలు ఆడండి ఆ మధ్యలో.
డాడీ అంట ఫోన్ వస్తుందండి మీకు. ఫోన్ కట్టగాలే. కట్ చేయనా మరి? మీ అక్కలేరు ఇంకిద్దరు, వాళ్ళిద్దరు అక్కలేరు ఇంకా రాలే ఆమె. ఇంకా బతుకమ్మ ఆడేసిన తర్వాత బకెట్లో వాటర్ పోసి ఆ వాటర్లో వేసేసానండి. తర్వాత డిన్నర్ కూడా చేసిస్తున్నాం మేము. మార్నింగ్ నేనైతే మెంతికూర టమాటా కర్రీ ప్రిపేర్ చేశానండి, అదే ఉంది. పిల్లలైతే మమ్మీ వాళ్ళ ఇంటి దగ్గర ఉన్నారండి. ఇంకా నేను సద్దుల బతుకమ్మకి ఇక్కడ చేసుకొని మళ్ళీ నెక్స్ట్ డే వెళ్తానండి దసరా పండుగ కోసం. అప్పుడు వచ్చేటప్పుడు పిల్లల్ని తీసుకొని వస్తాను. ఇంకా మేము డిన్నర్ చేయడం కూడా కంప్లీట్ అయిపోయింది. డిషెస్ కూడా వాష్ చేసేసుకున్నాను. మేమైతే ఇంకా డిన్నర్ చేస్తామండి. డిషెస్ కూడా క్లీన్ చేసేసుకున్నాను. ఇంక ఈ రోజుకైతే ఈ వీడియో అంతే ఫ్రెండ్స్. మరొకసారి కొత్త బ్లాగ్తో మిమ్మల్ని కలుస్తాను. అంతవరకు మీలో కనుక ఎవరికైనా ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అలాగే ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, బాయ్, గుడ్ నైట్, టేక్ కేర్, కీప్ స్మైలింగ్. థ్యాంక్స్ ఫర్ వాచింగ్.